మార్నింగ్ ప్రేయర్కి అందరికీ స్వాగతం, సుస్వాగతం. దేవునికి కృతజ్ఞతలు. మీ ధర్మబద్ధమైన ఏ కోరికైనా సరే 3 సార్లు మనసులో స్మరించుకోండి. దేవునికి కృతజ్ఞతలు చెప్పండి. గురుదేవ, మహాగణపతి దేవ, ఓం నమః శివాయ. పితృదేవతలారా, పూర్వీకులారా, మా కులదైవమా, మీ దివ్య ఆశీస్సులు మాపై కురిపించండి. మా జీవితం ఆర్థికంగా వృద్ధి చెందేటట్టు ఆశీర్వదించండి. ధన ధాన్యాలతో సుసంపన్నం కావాలని ఆశీర్వదించండి. మా దాంపత్య జీవితం ప్రేమతో, నమ్మకంతో మరింత బలపడాలని ఆశీర్వదించండి. మా శత్రువులు చేసిన కుట్రలన్నీ నశించాలని ఆశీర్వదించండి. విజయం మాదే కావాలని ఆశీర్వదించండి. సొంత గృహం త్వరగా సమకూరాలని ఆశీర్వదించండి. ఓం నమః శివాయ. ఈ వీడియో మీకు నచ్చినట్లయితే కామెంట్స్లో ఓం నమః శివాయ అని కామెంట్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. మహాగణాధిపతియే నమః. ప్రథమాచ్యుత ప్రథమ పూజిత మహాగణపతి మహాగణపతి మహాగణపతి. సర్వ విఘ్ననాశనం, సంపూర్ణ కార్య విజయం మహాగణపతి. ఓం గం గణపతియే నమః. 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 ఓం మహాగణాధిపతియే నమః. సర్వ విఘ్ననాశనం, సంపూర్ణ కార్య విజయం. మహాగణాధిపతియే నమః. ఓం నమః శివాయ. అన్నపూర్ణాంబా సహిత కాశీ విశ్వేశ్వర. ఓం నమః శివాయ. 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 ఓం నమః శివాయ.
ओम नमः शिवाय, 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 ओम नमः शिवाय। सर्वे जना सुखिनो भवन्तु, लोकाः समस्ताः सुखिनो भवन्तु। ओम नमो अन्नपूर्णाम्बा सहित काशी विश्वेश्वर, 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 ओम नमो अन्नपूर्णाम्बा सहित काशी
విశ్వేశ్వర. ఓం నమో అన్నపూర్ణాంబ సహిత కాశీ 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 విశ్వేశ్వర. ఓం నమః శివాయ. అందరి గృహంలో ధనధాన్యాలు సమృద్ధిగా ఉండాలని ఆశీర్వదించండి శివ. ఓం నమః శివాయ. ఓం నమః శివాయ. నైవేద్యం. హర హర మహాదేవ నమ పార్వతీపతి హర హర మహాదేవ. హర హర మహాదేవ నమ పార్వతీపతి హర హర మహాదేవ. హర హర మహాదేవ నమ పార్వతీపతి హర హర మహాదేవ. ఓం నమః శివాయ. ఓం నమః శివాయ. ఓం నమః శివాయ. సర్వే జనా సుఖినో భవంతు. లోకా సమస్తా సుఖినో భవంతు. సర్వే జనా సుఖినో భవంతు. లోకా సమస్తా సుఖినో భవంతు. సర్వే జనా సుఖినో భవంతు. లోకా సమస్తా సుఖినో భవంతు. ఓం నమః శివాయ. ఓం నమః శివాయ. ఓం నమః శివాయ.